안녕하세요. 네, 블락비치코입니다. 네, 오늘은 저의 개인적인 방송을 진행해 볼 거예요. 여러분들 아시죠? 지금부터 약 3시간 후 지코에 여러분이 기다리는 바로 말의 Yes or No가 정식으로 발매합니다. 바로 3시간 후! 오늘에서 내일로 넘어가는, 일요일에서 월요일로 넘어가는 자정 12시에 드디어 발매를 하게 되는데요. 네, 저 말의 Yes or No를 발매 기념하는 의미에서 오늘 이렇게 여러분들과 V앱을 통해서 이렇게 직접 커뮤니케이션 하게 되었는데요. 네, 말의 Yes or No로 드리자면 제가 이제 Unpretty Rapstar라는 지금 화제의 그 프로그램이잖아요. 거기서 제가 제일 첫 번째 프로듀서로 나왔었어요. 그때 제가 만들었던 곡이었는데 그게 당시 육지담 씨에게 이제 가게 되었는데 그 곡의 사비가 육지담 씨가 소화하기에는 뭔가 너무나 다른 그런 분위기여서 결국에는 다른 보컬 어레인지를 통해서 밤새찌라는 곡으로 탄생이 되는데요. 많은 분들이 그 전에 있는 구성을 좀 더 좋아하시는 것 같아서 저 혼자 이제 공연 때도 하고 그다음 제 친구 페노메코랑 같이 공연에서도 새로운 버전의 말의 Yes or No로 여러분들에게 자주 들려드리곤 했었는데요. 드디어 이렇게 8개월 만에 정식으로 여러분들 앞에서 공개하게 되었습니다. 그래. 너무나 좋은 것 같고요. 네. 제가 이제 말의 Yes or No 발매를 앞두고 14일 그리고 16일에 여러분들한테 공개해드린 영상이 있잖아요. 그 영상이 뭐냐면 제가 인스타 눈팅이 되게 많이 해요. 인스타그램이라고 얘기해도 되나? 네, 그 SNS 눈팅을 진짜 많이 하는 편인데 거기에 이제 해시태그로 제 이름을 많이 검색하는 편이에요. 근데 어느 날 눈팅을 하던 도중에 애니메이팅으로 된 제 음원에다가 이제 애니메이팅을 해서 뮤직비디오를 만든 어떤 영상이 있더라고요. 그래서 그 영상을 찾아가서 직접 너무나 좋게 봐서 댓글을 남기고 꼭 한번 실제로 작업해보고 싶더라고요. 그래서 그 친구를 컨택을 해서 바로 이제 작업을 진행하게 됐어요. 근데 그 친구가 굉장히 어리더라고요. 네, 근데 뭐 자세한 신상은 제가 말씀드리기 뭐하지만 앞으로 정말 장래가 정말 촉망되는 그런 친구인 것 같아요. 네, 그렇습니다. 그래서 말의 Yes or No는 앞으로 지금 공개드린 건 한 3분의 1 정도 됐는데 완곡으로 보여드리지 못할 것 같아요. 왜냐면 이 애니메이팅 자체가 너무 길어지면 또 여러분들이 지루해할 수도 있기 때문에 딱 1분 30초 정도의 간격으로 여러분들한테 제 벌스까지만 뮤직비디오로 제작해서 보여드릴 예정입니다. 그게 언제가 될지는 모르겠지만 여러분들 곧 만나보실 수 있을 것 같아요. 네, 네 그렇습니다. 그리고 잠시만요. 댓글창을 한번 볼게요. 다리 좀 오므려볼게요. 다시 레게머리 할 생각 없나요? 레게머리는 계속 하고 있어요. 근데 했다 풀었다 할 뿐이지 저는 앞으로도 계속 특수머리를 할 예정입니다. 오빠 머리 누가 했어요? 네, 더샵 제이의 저희 정은 선생님께서 직접 해주신 머리고요. 입술색 존예지오, 이거는 이제 헤라 원장님이 해주신 입술색입니다. 오빠 사랑해요. 감사합니다. 머리 언제 자를 거예요? 기밀. 1위 가능? 솔직히 말해서 여러분들이 지금 가지고 있는 저에 대한 애정을 그대로만 옮겨주신다면 1위 욕심 내볼만 하지 않나, 그런 치기 어린 생각을 가지고 있습니다. 네. 아무튼 네, 사실은 제가 여러분들한테 지금 공식적으로 발표할 게 있는데 제가 올해 하반기에 프로젝트 앨범을 낼 거예요. 그래서 11월 초에 여러분들에게 선보이게 될 새로운 음반을 지금 준비하고 있거든요. 이제 앨범에 담길 뮤직비디오 현장이에요. 저는 지금 뮤직비디오 촬영 현장이고요. 여기서 열심히 밤새가면서 뮤직비디오 촬영하고 있는데 여러분들 그 현장 궁금하세요?
궁금하신가요? 자, 제가 보여드리겠습니다. 자세히는 보여드릴 수 없지만 잠시 자, 네, 저 여기 잡아주세요. 네, 여러분들 궁금하시죠? 제가 11월 초에 싱글 파트 1을 발매할 예정이에요. 근데 이 앨범은 싱글 앨범이고요. 그 다음에 나올 앨범은 싱글 앨범일지 미니 앨범일지 정규 앨범일지 여러분들한테 비밀로 하도록 하겠습니다. 정확한 것은 올해 하반기까지 저는 여러분들에게 제 음악 보따리에 거의 3분의 1을 다 들려드릴 예정입니다. 정말 많은 곡을 여러분들한테 보여드릴 거예요. 하반기에 지코의 에너지를 전부 쏟을 예정입니다. 네. 그 첫 번째로 바로 말의 예선이고요. 그 다음에 11월 초가 되고 그 다음 12월이 될지 12월 말이 될지 11월 말이 될지 계속 뭔가가 나올 예정이에요, 여러분들. 네, 네, 아무튼 네, 그 이제 첫 번째 시작을 말의 예선으로 하게 되는데 여러분들, 아무튼 말의 예선호를 일단 무한한 사랑으로 네, 보다듬었으면 좋겠습니다. 네, 아무튼 여러분들 하트 많이 눌러주시고요. 또 궁금한 거 한번 제가 말의 예솔노로 대답을 한번 해보겠습니다. 네. 1위 공약. 오케이, 제가 말씀드릴게요. 1위 공약은 제가 말의 예솔노 1위를 한다면 V앱을 통해서 저의 작업하는 영상을 공개하겠습니다. 실시간으로. 어때요? 어때요? 괜찮죠? 네. 블락비 완전체 컴백은 제가 정확히 확답 드릴 수 없는데 여러분들 지코도 응원해 주셨으면 좋겠습니다. 지금은 제가 지코로서 여러분들한테 정말 멋있는 모습을 보여드리고 싶은 유일한 시점이에요. 제가 이 순간을 솔직히 말해서 4년 동안, 어떻게 보면 길게 보면 한 5, 6년 동안 기다려온 순간이기 때문에 여러분들, 제가 이렇게 정말 판단을 쉽게 해서 이렇게 결정을 내린 게 아니고 정말 제가 오랫동안 기다리고, 네, 그 다음에 드디어 보여줄 시기가 지금인 것 같아서 제가 정말 여태까지 열심히 작업했던 것들을 공개해드리는 순간이기 때문에 여러분들이 이 순간만큼은 저의 뭐 블락비도 당연히 블락비지만 지코가 블락비잖아요. 블락비가 지코고, 그 다음 블락비 멤버들이 지코고, 또 제가 또 블락비 멤버이기 때문에 여러분들 꼭 블락비와 지코를 너무나 이렇게 따로 이렇게 뭐 여기지 말아주고, 저의 그런 흥행이 블락비의 앞으로의 선전에 좋은 영향을 끼칠 수 있기 때문에 여러분들이 지금 저의 단독적인 행보에도 좀 많은 응원을 해줬으면 좋겠어요. 이 시기가 언제 올지 몰라요. 사실 제가 언제 두 번 다시 솔로 앨범을 할지도 모르고, 어떻게 보면 제가 너무나 오랜 시간 기다려온 타임이기 때문에 여러분들이 진심으로 응원해줬으면 좋겠습니다. 오빠 음방 나와요?
제가 확답은 해드릴 수 없어요. 네, 음악 방송 활동을 할 건지 안 할 건지는 여러분들한테 네, 할 겁니다라고는 정확하게 이제 말씀을 못 드리겠습니다. 네, 차트 1위를 한다면 제가 네 아까 전에 얘기했었는데 네 마레이의 솔노 피처링은 제 오랜 친구 페노메코라고 동욱이라는 친구가 있어요. 저랑 랩을 일본 유학했을 때 같이 시작한 친구인데 고등학교 1학년 때 그 친구랑 사실 제가 데뷔하고 나서 한 번도 같이 작업을 한 적이 없어요. 근데 그 친구가 언더그라운드에서 굉장히 열심히 활동을 하고 있어서 저한테 이제 굉장히 좋은 영감을 주었고 이번 기회를 통해서 같이 작업을 드디어 하게 되었어요. 정말 오랜 친구인데 그리고 여러분들이 이미 너무나도 잘 알고 있는 일리네어 레코드의 CEO인 덕화얏 형이랑 함께 하게 되었고요. 네, 솔직히 말해서 말해서 너무 좋은 곡인 것 같아요. 네, 세 명의 그런 색깔이 너무나 잘 드러나는 곡이기 때문에 여러분들이 지루해하지 않고 듣기에 충분한 음원이라고 생각하고 있습니다. 네, 사실 19금이 될 것 같진 않아요. 키 19금이 될 만한 가사는 없는 것 같아요. 일단 욕설은 없고요. 네. 네, Yes or No 다음에 나오는 싱글 파트에는 피처링이 있습니다. 근데 여러분들이 뭐 제 목소리를 다 채워주지 않았다고 해서 이렇게 높아심을 가지셔도 않으셔도 되는 점이 뭐냐면 일단은 거의 뭐 제가 벌스는 거의 다 제가 해요. 근데 이제 제가 제 하드웨어 역량 밖에서 더 표현하고 싶은 부분들을 피처링 게스트를 통해서 제가 표현하는 거기 때문에 그 점을 여러분들이 네, 생각해 주셨으면 좋겠어요. 여자 피처링 있습니다. 근데 여자 피처링 있는 건 언제 나올지는 아직은 미정이에요. 정말 많은 음원이 있어요. 사실 그거를 여러분들한테 최대한 빠른 시일 내에 다 들려드릴 예정입니다. 여러분들 근데 여자 피처링이라고 해서 뭐 음원에 같이 작업한 거지 뭐 막 여러분들이 생각하시는 그런 게 아니에요. 전혀 그런 걱정하지 않으셔도 되고요. 그냥 음악 작업을 같이 하는 거죠. 머리 언제 잘라요? 비밀. 짤막하게 한 파트를 들려드리자면 어차피 관심 무야 넌 바빠 스케줄 중이야 난 타투할 겨를도 안 생겨 등에 마비야 아니면 형측뿐이야 뭐 이런 가사가 있습니다. 네, 아무튼 여러분들 네 오늘 너무나 즐거웠던 것 같습니다. 빨리 마무리하라 그래가지고 네, 아무튼 하트 많이 눌러주시고요. 여러분들 오늘 알죠? 12시 일요일에서 월요일 넘어가는 12시에 말의 예술이 공개됩니다. 그리고 여러분들이 얘기한 뮤직비디오도 공개될 예정입니다. 뮤직비디오는 정오 12시입니다. 많이 부탁드리겠습니다. 네, 이제 저는 다시 촬영에 들어갈 건데요. 방송을 마무리해야 될 것 같습니다. 네. 오늘 제 개인 방송을 함께 했는데 여러분들 어떠셨나요? 재밌게 보셨기를 바라고 잠시 후 공개되는 말의 예술도 많은 사랑 부탁드릴게요. 조만간 또 재밌는 V의 방송으로 여러분들 곁을 찾아뵙겠습니다. 또 만나요. 안녕하세요.